죄송해요. 제가 오토바이를 못 보고. 그렇게 태워다 드린다니까. Another day 슬픈 말은 하지 말아요. 뭐 하는 거냐 너? 말했잖아. 이제 다시는 안 뺏겨볼까. 사랑이 그렇게 가자. 힘들게 하나요? 마음이 그렇게 너만 찾고 있나요? 밤새 뜻으로 오늘 저녁 자고 싶은데 퇴근 무렵에 제가 모시러 오면 죽는다. 한 번만 더 이번으로 전화해도 죽어. 끊고 번호 지워 당장. 네가 뭔데? 니까지 게 진짜 뭔데? 너 전설한테 뭐 하는 거야 지금? 넌 빠져. 고용계약 위반 건으로 시비를 가리는 중이니까. 몰랐구나. 전설 이제부터 내 어시스턴트야. 맛이란 말 안 들려? 문제 있으면 위약금 청구서 보내. 내 변호사한테 알아서 해주겠지. 가자.